여러분은 겨울 산삼 자주 드시고 계시나요? 여기서 겨울 산삼은 바로 무를 이야기하는 건데요. 겨울무는 그 효능이 산삼과도 맞먹는다고 해서 겨울의 산삼, 동삼이라고 불릴 정도로 영양소가 풍부해 겨울철 우리 건강을 지켜주는 채소입니다. 특히 겨울무는 속이 알차고 단단하며 그냥 먹어도 단맛이 날 정도로 맛이 좋은데요. 요즘처럼 추운 겨울에 건조한 날씨로 인한 감기, 기침, 가래 같은 호흡기 질환에도 탁월한 효능이 있기 때문에 겨울철에 자주 챙겨 드시면 좋습니다. 그래서 오늘은 겨울철 산삼인 무의 다양한 효능과 무 건강하게 먹는 방법, 함께 먹으면 좋은 음식을 알려드리도록 하겠습니다. 오늘 영상 끝까지 잘 시청하셔서 여러분의 건강에 도움이 되시길 바랍니다. 안녕하세요. 지스토핑입니다. 무는 배추, 고추 등과 함께 가장 많이 쓰는 식재료이면서 국, 조림, 깍두기, 김치 등 다양한 요리의 주 재료로 우리나라에서 없어서는 안 되는 채소인데요. 동의보감에서 무는 오장의 나쁜 기운을 씻고 채기를 없애는데 가장 효과가 좋은 채소이며 보리와 밀로 만든 음식을 먹고 체했을 때 생물을 씹어 삼키면 해독이 된다고 기록되어 있을 만큼 식재료뿐 아니라 약재로도 사용되어 왔습니다. 겨울철 산삼이라고 불리는 무의 다양한 효능, 어떤 것들이 있는지 하나씩 살펴보도록 하겠습니다. 예로부터 무는 천연 소화제로 알려져 있는데요. 무에는 전분의 분해를 촉진하는 소화 효소인 다이아스테이스와 아밀레이스가 풍부해 탄수화물 소화와 단백질과 지방 분해를 촉진하는 성분도 많아 소화에 도움을 주고, 이러한 소화 효소는 위산을 조절하여 위 기능을 향상시키며 위 통증 및 위궤양 억제에도 좋다고 알려져 있습니다. 또한 과식이나 체했을 때도 효능이 좋은데요. 본초 과목에 무 생즙은 소화를 촉진한다고 기록되어 있기 때문에 과식이나 체했을 때 무즙을 내 먹으면 소화에 큰 도움이 됩니다. 참고로 무의 다양한 소화 효소는 열에 약하기 때문에 깍두기, 김치, 무즙 등 생으로 섭취하시는 것이 좋습니다. 무에 톡 쏘는 맛을 내는 신이 그린 성분은 기관지를 보호하고 강화해 요즘같이 건조하고 추운 겨울에 호흡기 건강에 큰 도움이 됩니다. 또한 점액 분비를 촉진해 기침 증상을 완화하고 가래를 묽게 만들어 배출하기 쉬워지며 해열과 목 통증에도 효능이 있어 목감기에도 좋습니다. 무는 고혈압, 동맥경화, 심근경색 같은 각종 심혈관 질환 개선에도 큰 효과가 있는 것으로 알려져 있는데요. 농업진흥청의 연구에 따르면 실험용 쥐에 12주 동안 일반 무와 순무 추출물을 먹인 결과 그렇지 않은 쥐에 비해 혈중 콜레스테롤이 58%, 몸에 나쁜 LDL 콜레스테롤이 70% 줄어들었다고 합니다. 무는 항암 효과와 발암물질 및 활성산소로부터 세포가 손상되는 것을 막아주는 것으로 알려져 있는데요. 무의 글루코시놀레이트 성분이 종양을 억제하고 세포 자살을 유도해 항암 효과를 낸다고 합니다. 부산대 김치연구소의 연구 결과에 따르면 순무김치가 간에서 발암물질을 제거하는 효과를 증대시킨다고 했으며, 국내외의 여러 연구에서도 무와 같은 십자화가 채소가 폐암, 유방암, 위암, 신장암, 난소암 등 각종 암 위험을 낮춘다고 했습니다. 무는 대표적인 해독식품으로 무의 매운맛을 내는 이소티오시아네이트 성분은 우리 몸에 쌓여있는 중금속과 독소 배출을 도와 해독작용 효과가 있습니다. 또한 니코틴 성분을 중화하고 체외로 배출시키는 효능도 있어 흡연하시는 분들에게도 좋을 뿐 아니라 무의 풍부한 카탈라아제는 음주 후 숙취의 원인인 아세트알데히드를 분해해 과음으로 인한 숙취 해소에도 탁월한 효능을 가지고 있습니다. 무 100g당 비타민C 함량은 20에서 25mg 정도로 높은 편인데요. 대표적인 항산화 성분인 비타민C는 멜라닌 색소의 침착을 억제하고 노화의 주요 원인인 활성산소 생성을 억제해 노화 예방에 도움이 됩니다. 또한 비타민C는 콜라겐 합성을 촉진시키는 효능도 있어 피부 노화 예방과 피부 미용에도 도움이 됩니다. 무는 신진대사를 활성화시키는 효능도 있는데요. 신진대사가 활발할수록
지방 연소가 잘 돼 체지방률을 줄이는 데 도움이 됩니다. 무의 칼로리는 100g당 13kcal에 불과하며 몸속 중성지방과 콜레스테롤을 줄여주는 식이섬유와 수분이 풍부하고 칼륨 등 무기질도 포함되어 있어 건강한 다이어트에 도움이 됩니다. 이외에도 칼슘이 풍부해 골다공증 예방과 면역력 강화에 도움이 되는 등 다양한 효능이 있습니다. 이렇게 몸에 좋은 겨울무, 어떻게 섭취하는 것이 좋을까요? 무는 다양한 방법으로 조리하고 다양한 요리에 식재료로 사용되는데요. 어떻게 먹어도 무의 영양분을 섭취하는 데 문제는 없지만 무의 영양소를 제대로 섭취하려면 생으로 먹는 것이 가장 좋습니다. 무의 다이아스테이스 등의 소화 효소는 열을 가하면 파괴되고 무 껍질은 무 속보다 비타민을 더 많이 함유하고 있기 때문에 껍질을 깎아내지 말고 깨끗이 잘 씻어서 함께 먹거나 생으로 갈아 먹는 것이 가장 좋다고 합니다. 그리고 이렇게 섭취하면 다양한 영양분 섭취를 통해 만성염증을 완화시키고 소화불량에도 매우 효과적이며 면역력 강화에도 큰 도움이 됩니다. 하지만 갑상선 질환이 있다면 익혀 드시는 것이 좋은데요. 바로 무의 고이트로겐 성분이 갑상샘 호르몬 생성을 방해하기 때문이라고 합니다. 또한 오랫동안 소화불량으로 소화력이 약하거나 몸의 기운이 약한 분들 역시 익혀 드시는 것이 좋다고 합니다. 참고로 무의 윗부분은 햇볕을 쬐어 단맛이 나기 때문에 생채, 동치미, 샐러드용으로 좋고 중간 부분은 단단하고 단맛과 매운맛이 적당히 어우러져 묵국, 전골, 조림에 사용하기 좋습니다. 그리고 맨 아랫부분은 매운맛과 쓴맛이 있기 때문에 볶아 먹는 것이 좋습니다. 무 섭취 시 주의할 점은 무는 찬 성질이기 때문에 손발이 차거나 몸이 차신 분들은 과다 섭취를 피하시고 과다 섭취 시 구토 및 설사, 복부팽만, 속쓰림 등을 유발할 수 있으며 위염, 위궤양, 역류성 식도염 등 건강상 특이사항이 있다면 반드시 전문의와 상담 후 섭취하시기 바랍니다. 끝으로 무와 함께 먹으면 좋은 음식을 소개해드리겠습니다. 꿀은 예전부터 감기나 기침 완화에 민간요법으로 사용되어 왔을 만큼 기침, 감기 예방에 탁월한 효능을 갖고 있는데요. 꿀에 들어있는 덱스트로메토르판 성분이 기침을 억제하고 기관지 염증을 완화해준다고 합니다. 또한 일반 약물보다 감기나 독감 증상 완화에 효과적이며 항생제 내성 문제에서도 더 안전한 것으로 나타났는데요. 영국 옥스퍼드 의과대학교 연구에 따르면 1761명을 대상으로 꿀 섭취가 감기 환자의 기침 증상 완화에 얼마나 영향을 주는지 조사한 결과 꿀을 먹은 환자가 감기 치료제로 주로 사용되는 항히스타민 제인을 복용한 환자보다 증상 완화가 빨랐다고 합니다. 그렇기 때문에 얇게 썰은 무와 꿀을 넣어 무꿀청, 무꿀즙으로 만들어 드시면 기침, 가래, 감기 예방에 특효약이 됩니다. 배추와 무를 함께 먹으면 배추의 인돌 성분 등 각종 성분들이 무의 영양소와 조화를 이루어 건강상 이점이 배가 됩니다. 배추는 비타민C, 칼슘, 칼륨, 인 등 다양한 영양분과 식이섬유도 풍부해 체내 독소 배출과 면역력 강화, 원활한 장 운동을 도와 대장암 예방에도 좋은데요. 배추의 인돌 성분과 이소티오시아네이트 성분은 해독작용으로 간 건강에 도움이 되고 암 억제 효과도 있으며 한국식품연구원에 따르면 무 추출물을 먹인 동물 실험 결과 간암 발생률이 45%가량 감소했다고 하니 배추와 무를 함께 먹으면 간암 예방에 큰 도움이 됩니다. 등푸른 생선은 혈관 건강에 좋고 DHA가 풍부해 두뇌 활동, 인지 기능 유지, 치매 예방에도 좋은데요. 불포화 지방산도 풍부해 다이어트 시 지방 섭취와 단백질 섭취뿐 아니라 혈중 콜레스테롤을 줄여주어 동맥경화, 뇌졸중 등 각종 심혈관 질환 예방 효과도 있습니다. 또한 비타민 B2와 철분 등 다양한 영양소도 풍부해 피부 미용, 빈혈 예방과 개선에도 도움이 됩니다. 무의 매운맛을 내는 이소티오시아네이트 성분 등이 고등어의 비린내를 잡아주고 비타민C와 소화효소가 고등어의 영양을 보완해주기 때문에 고등어 무 조림을 만들어 드시면 맛과 건강을 모두 잡을 수 있습니다. 지금까지 무의 다양한 효능과 무 건강하게 먹는 방법, 무와 함께 먹으면 좋은 음식을 소개해드렸는데요. 겨울철 추위로 인해 면역력도 떨어지고 활동성도 떨어져 소화도 잘 안되는 시기에 겨울철 산삼이라고 불리는 무로
여러분의 건강을 지키시길 바라며 오늘 영상을 마치도록 하겠습니다. 구독과 알림 설정을 해주시면 앞으로도 유익한 영상을 만나보실 수 있습니다. 영상을 시청해주셔서 감사합니다. 오늘 하루도 건강하시고 행복하세요.